nôm của nhóm liệp nào. Dân quật thơ nông ấy, nông y xả vơ, tự nhắm lên nhá. Còn con cho chất, tâm lẹ lên mau. Nhà ơi. Tất chết nhằm tặng ngọc nia mà còn trong các bạn cả lại ngồi lên thoát lên đây. Ôn sạc cả lại lòng thơm mây gọi cha ស្រីល្អស្អាតដូចកែណោពីស៊ូគីបងបានឃើញស្រីល្អស្អាតដូចកែណោពី
ស្រីស្រងលោឯងស្ដាប់អោយច្បាស់ផ្លែនោះគឺផ្លែចេកស្រីស្រងលោឯងស្ដាប់អោយច្បាស់អូនចូលចិត្តចេកឬបានទាំងស៊ូហ្នឹងបើចូលចិត្តប្រាប់អោយច្បាស់បងរកអោយស្រីបាន